그 다음에는 이제 그 목젖을 잘라내는 수술을 하신 분. 그리고 또 비중격 망곡증. 이게 뭐예요? 코가 양쪽으로 갈라져 있잖아요. 네. 코 가운데를 가로막는 뼈, 비중격, 네, 만곡, 휘었다. 예. 그래서 코뼈가 휘었다는 표현을 아주 어렵게 어려운 얘기로 비중격, 망곡이라고 비중망곡. 하는 건데요. 아. 그냥 쉽게 코뼈가 틀어지는 상태다. 그러면 이 코뼈가 틀어지면 콧구멍이 차이가 나는 거죠. 왼쪽 오른쪽. 네, 그래서 한쪽은 좁고 한쪽은 넓고 네. 그런 사람도 있고. 네. 그러면은 코가 네. 동시에 숨을 안 쉬고요. 네. 코가 왔다 갔다 하면서 번갈아 가면서 호흡이 되거든요. 그래요? 어떤 때는 이 코 지금 저 이제 코가 좀 막혀 있는 거고요. 네. 이 코는 뚫려 있어요. 근데 그게 왔다 갔다 한단 말이에요. 그게 음. 왜 그러냐면 똑같이 다 하면은 이 무슨 세포죠? 이게 후각 신경이 굉장히 예민한데 그게 너무 피로가 쌓여가지고 회복이 안 되는 거라. 그러니까는 그걸 쉬게 해주는 거예요. 그런 이유로 인해서 코 호흡이 왔다 갔다 하는데 좁아진 구멍이 있을 때는 숨이 잘 안 쉬어질 거 아니에요. 그럼 굉장히 답답한 거죠. 그럴 때 이제 입으로 숨을 쉬죠. 그래서 비중격이 있는 사람들은 호흡이 정상적이지가 않아요. 그럼 늘 이렇게 한쪽은 코 막힘 상태로 이렇게 좁으니까 있기가 쉽겠네요. 네. 네. 그렇구나. 근데 꽤 많은 사람들이 음. 코뼈가 많이 휘어 있어요. 그러니까 비염이 생겨서 코가 막혀도 한쪽 코로 숨이 쉬어지면 한쪽을 포기하고 한쪽 코를 더 키웁니다. 또 그래요. 네, 그래서 비염 때문에 비중격이 생기기도 하고 맞아서 생기기도 하고 사고가 나서 생기기도 하고 비중격이 발생하는 원인은 많아요. 코뼈가 틀어지는 이유들이. 그렇구나. 어쨌든 그런 결과로 인해서 호흡에 지장을 받으면 이제 코뼈를 바로잡는 수술을 하고 구멍을 이제 뻥 뚫어서 숨을 쉬게 하는데 문제는 코를 뻥 뚫었는데도 숨 쉬는 게 잘 안 되는 사람들이 있어요. 잘 때 얘기하시는 거죠? 때뿐만이 아니고 낮에도. 낮에도요? 그게 왜 뚫었는데 원인을 제거했는데 왜 그래요? 제가 갑자기 생각이 안 나는데 그럼 무슨 증상이 있어요? 저기를 이 합의갑계 이런 그 코 안에 있는 조직들을 다 제거했더니 네. 이게 기능을 못하는 거예요. 코 호흡이 안 되는 거예요. 굉장히 큰 부작용이 생기기도 합니다. 그래서 그런 코골이 수술로 인해서 그런 그 병을 얻게 된 그 카페가 또 있더라고요. 그래서 보니까 정말 그 개고생해서 수술을 했는데 증상은 하나도 안 낫지도 않고 숨쉬기만 더 힘들어져가지고 어떻게 물을 수도 없고 정말. 그런데 소장님 이제 많아. 그런 분들은 일부시겠죠. 뭐 누구나 다 그렇게 그런 그러니까 수술에서 문제가 되진 않겠죠. 수술을 과하게 하는 거. 그리고 그러다 보니 이 위험성이 따르는 거죠. 그러니까 이제 수술도 원인을 제대로 파악하고 해야 되는데 그래서 수술도 보면 아무데나 가서 할 게 아니고 병원 맞고 그다음에 이 감각이거든요. 그런 사람들, 그런 의사들이 있어요. 또 그냥 누구나 다 수술을 다 똑같이 잘하시는 건 잘하는 거 아니다. 않아요? 그래도 의사 선생님들은 다 수술을 잘하십니다. 무슨 말씀이세요? 제가 볼 때는요. 네. 그러면 네. 우리가 무슨 수술 잘한다면은 그 수술 잘하는 병원은 1년 이후까지 예약이 차 있잖아요. 맞아요. 그래서 자기 생명을 맡기고 내 몸을 맡기는데 아무나 경험 없는 사람한테 하기는 좀 두려운 거예요. 근데 그런데 실제로 코골이 수술하다 죽은 사람이 꽤 많다는 거. 네, 점점 우울해지네요, 네. 소장님. 그 얘기는 그만해야 될 것 같아요. 네, 점점 우울해져요. 그때 국회의원 코골이 수술하다 죽어가지고 신문에 막 나고 방송에 나고 그랬었잖아요. 근데 세월이 지나면 다 잊혀집니다. 그렇죠. 네. 근데 뭐 옛날보다 지금은 뭐 기술도 좋아지고 그렇죠. 장비도 좋아지고 잘하실 거예요. 네. 아프기만 하지 뭐. 네. 근데
근데 어쨌든 이렇게 수술을 했는데도 여전히 코를 골아서 그래서 그렇죠. 이제 이분은 코골이가 이 여전함과 강도와 세기도 여전함과 그것 때문에 이제 바이오가드를 착용하기 시작하셔서 여기 보면 그게 효과가 별로 없어서 한 번 더 했잖아요. 아 그러니까요. 수술을 수술을 두 번 더 두 번을 더 받았어요. 받았어요. 네. 3번을 받은 거예요. 3번. 네. 예, 그러니까 이게 참 의사 선생님 말하면 그게 전부인 걸로 알죠. 아유 그렇죠. 저한테도 그래요. 네. 그러니까 저도- 하라니까 또 했는데 그럼요. 이때 또 참 네. 그래도 의사 선생님이 하라는 대로 해야죠. 어쨌든 네. 그럼에도 불구하고 코골이는 여전했다는 거죠. 네. 문제는 네, 그렇죠. 네. 그래서 하여튼 바이오가드 수술을 했음에도 별 불구하고 없으니 불구하고 더 이상 방법이 없는 줄 알고 그냥 살았답니다. 네, 그러니까 그러다가 제가 참 나쁜 놈이에요. 광고도 잘하고 홍보도 열심히 해가지고 이런 사람들 다 알았어야 되는데 조용히 있다 보니 모르는 네. 사람이 너무 많았어요. 네, 네. 이제부터 잘 하시면 돼요, 소장님. 기회를 드릴게요. 이제부터 네. 하고 있습니다. 네, 네. 자, 좋아요, 공유. 네, 말 나온 김에 좋아요, 댓글, 공유, 네, 꼭꼭꼭, 네, 눌러주시기 바래요. 네. 자, 오늘 이렇게, 우리가 지금 3분의 사례를 네. 소개를 시켜드려봤어요. 또, 다음에 또 할 거죠? 그럼요. 네. 굉장히 많고, 네. 또 살짝 예고를 해드리면, 충주의 교도소에 계신 분이 굉장히 많은 사연을 가지고 또 저희하고 접해 보신 분이 계시는데, 그분 사연도 또 다음 이 유튜브 캐스트를 통해서 또 소개를 해드리도록 하겠습니다. 또 유서 이야기도 하나. 그러니까 유서 얘기도 있고 굉장히 많아요. 그러니까 여러분들 기대해 주시면 결코 그 기대에 저희가 부응토록 하겠습니다. 결코 부응한다고요? 어떻게 해야 결코 부응하는 거지? 네. 꿀잠TV입니다. 영상 잘 보셨나요? 여러분의 댓글은 힘이 되고 여러분의 좋아요는 저에게는 에너지입니다. 앞으로도 많은 댓글 그리고 많은 좋아요 꾹꾹 눌러주세요. 꾹꾹